హే గాయస్ బ్యాక్ విత్ ఎ న్యూ వీడియో. ఈ వీడియోలో అయితే మీరు ఈ బోట్ ఇయర్ పోడ్స్ 441 ఉన్నది కదా, ఇది మనం ఎలాగా రీసెట్ చేయాలి అని చెప్పేసి తెలుసుకుందాము. అంతేకాక ఈ రీసెట్ ఆప్షన్ దేనికి ఉపయోగపడుతుంది అంటే, ఒకవేళ కానీ మీ బ్లూటూత్ ఇయర్ బడ్స్ అనేవి కనెక్ట్ అయిపోయాయి మీ ఫోన్కి, బట్ సాంగ్స్ ప్లే చేస్తున్నారు, సాంగ్స్ ప్లే అవుతున్నాయి కానీ మీ ఈ ఇయర్ బడ్స్లో నుంచి అయితే మీకు సౌండ్ అయితే రావట్లేదు, అలాగని మీ ఫోన్లో కూడా సౌండ్ అయితే బయటకు రావట్లేదు. ఫోన్లో నుంచి సాంగ్ అయితే ప్లే అవుతూ ఉన్నది, నెక్స్ట్ బ్లూటూత్ కనెక్ట్ అయి ఉన్నది. దీనికి సొల్యూషన్ ఏంటంటే జస్ట్ మనం రీసెట్ చేస్తే సరిపోతుంది. సో ఇది రీసెట్ చేయడం ఎలాగా అని చెప్పేసి చూసుకుందాము. మనం గాయస్ మనం చూసుకుంటే యూజర్ మాన్యువల్లో అయితే మనకి ఎలా రీసెట్ చేయాలి అని చెప్పేసి క్లియర్గా ఉంటుంది. కాకపోతే మనం యూజర్ మాన్యువల్ అది మనం వాడడం, అబ్బా అసలు ఎందుకు బాక్స్తో ఇచ్చాడు, ఆ తర్వాత మనకి మెయిన్ కేసు ఇంక ఉంటే చాలు, ఇంక ఇది మనకి అక్కర్లేదు అని పక్కన పడేస్తాము. సో మన వీడియోలో చూసుకొని ఇది ఎలాగా రీసెట్ చేయాలి అని చెప్పేసి ఈజీగా మీరైతే తెలుసుకోవచ్చు. సో గాయస్ మనం ఫస్ట్ చూసుకుంటే ఈ కేసులోనైతే ఇయర్ బడ్స్ ఉంచేయాలి. ఈ కేసులోని ఇయర్ బడ్స్ కరెక్ట్గా ఫిట్ అంటే మామూలుగా అందులో పెట్టేసిన తర్వాత మీరు ఏం చేయాలంటే జస్ట్ ట్రిపుల్ ట్యాప్ చేస్తే సరిపోతుంది. 1 2 3 చూసారు కదా, ఇలాగా బ్లింక్ అయితే ఎల్ఈడీస్ ఇంకా రీసెట్ అయిపోయినట్టే. కాకపోతే ఈ ట్రిపుల్ ట్యాప్ చేసిన తర్వాత మన కేస్ అనేది క్లోజ్ చేసేయాలి. క్లోజ్ చేశాక ఆ తర్వాత మళ్ళీ రీఓపెన్ చేసాక మన ఈ బ్లూటూత్ ఇయర్ బడ్స్ అనేవి కనెక్ట్ చేసుకొని మనం ఈజీగా ఇప్పుడు మనం మళ్ళీ పేర్ చేసుకోవాలన్నమాట. రీసెట్ అవడం వల్ల కనెక్ట్ అయినవి క్లియర్ అయిపోతుంది. సో ఇప్పుడు మనం మళ్ళీ రీకనెక్ట్ చేసుకోవాలి, పేర్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు మీరు ప్లే చేసుకుంటే మ్యూజిక్ అనేది ఈజీగా వచ్చేస్తుంది. సో గాయస్ దట్స్ ఆల్ దిస్ వీడియో. ఈ వీడియో కానీ మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. ఇప్పుడు దాకా కానీ మీరు నా ఛానల్ కానీ సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి గాయస్. సీ యు నెక్స్ట్ వీడియో.